వెరీ గుడ్ మార్నింగ్ అందరికి. హోప్ ఎవరైనా డూయింగ్ గుడ్. కంటెంట్ లోకి వచ్చేద్దాం సుత్తు లేకుండా. ఇప్పుడైతే చాలా పనులు ఉన్నాయి. ఫస్ట్ ఆఫ్ ఆల్ చేజర్లోకి వెళ్ళాలి మా బాబాయ్ వాళ్ళ ఇంటికి. సో ఫ్యామిలీ మొత్తం వాళ్ళు ఇన్వైట్ చేశారనమాట. నెక్స్ట్ వచ్చేసి మన ఫ్రెండ్ ప్రవీణ్ ఉన్నాడు కదా, వాళ్ళ గ్రాండ్ మ్యాక్ కి టాబ్లెట్స్ పేస్ అవ్వడం రాపూర్ అనమాట. కాల్ చేసి ఇట్లా టాబ్లెట్స్ కావాలని అన్నాడు. మనం ఎట్టో వెళ్తున్నాం కదా, సో తీసుకెళ్ళిపోదాము. అండ్ హీఈస్ ఆల్సో వ్లాగర్ అబౌట్ ట్రావెల్ గురించి అండ్ డైలీ వ్లాగ్స్ కూడా పెడుతుంటాడు. నచ్చితే మాత్రం వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. నా గమ్యం బ్లాగ్స్ తాను. సో నేను కింద డిస్క్రిప్షన్ లో లింక్ కూడా ఇస్తాను. అండ్ అలానే ఈ స్క్రీన్ బాటమ్ లో మీకు అవర్ ఛానల్ నేమ్ కూడా పెడతాను అనమాట. సో నచ్చితే వెళ్ళి చూడండి అండ్ సబ్స్క్రైబ్ కూడా చేయండి. కొంచెం ఫనీగా ఉంటుంది అండ్ నెల్లూరు స్లాంగ్ కూడా యూజ్ చేస్తుంటాడు. సో పక్కా నెల్లూరు స్లాంగ్ ఉంటుంది అనమాట. ఆ ఛానల్ కూడా గ్రో అవుతుంది, వాడి ఛానల్ కూడా గ్రో అవుతుంది. చలో మనమైతే ఫస్ట్ అయితే వెళ్ళి టాబ్లెట్స్ అయితే తెచ్చేసుకుందాం. అలానే మనం అయితే వెళ్ళి తెచ్చేసుకుందాం. సీయో కంటిన్యూ చేద్దాం బ్లాగ్ అయితే. లొకేషన్ తో వచ్చింది తిప్పల. లొకేషన్ తో వచ్చింది తిప్పలు ఇవన్నీ. సో వెల్కమ్ బ్యాక్. కట్ చేస్తే వెల్కమ్ బ్యాక్ కట్ చేస్తే డైరెక్ట్ చేజర్లో వెళ్ళే రూట్ లో కలుస్తున్నాం. సో ఇప్పుడైతే చేజర్లో వెళ్తున్నాం బాబాయ్ వాళ్ళ ఇంటికి. సో అక్కడైతే బంధువులు మామయ్య ఓకే మామయ్య వాళ్ళ ఇంటికి. సో అక్కడైతే బంధువులందరూ వచ్చినారంట. సో లేటెస్ట్ అప్డేట్ అది. ఇప్పుడు దాకా ఓన్లీ మామయ్య వాళ్ళు కూడా ఉన్నారు అనుకున్నాం, బట్ ఇప్పుడు చూస్తే బంధువు వర్గం అంతా దిగుందంట అక్కడ. మళ్ళీ కళ వెలిగిపోతుంది అన్నమాట. సో ఇప్పుడైతే వెళ్ళేసి అలా అందరినీ ఒకసారి కలిసి వాళ్ళతో మాట్లాడేసి అలా తినేసి. ఈరోజు నాన్ వెజ్ అన్నమాట. 2 days నో నాన్ వెజ్. నిన్న కూడా తినలా, సండే నో నాన్ వెజ్. సో మనం ఏం చేయలేము అన్నమాట, ఫెస్టివల్ వైబ్స్ అవన్నీ. సో ఇప్పుడు వెళ్ళేసి మనం చేజర్లో ఒక 40 to 1 hour అనుకుందాం. 40 minutes to 1 hour. అండ్ మధ్యలో అయితే మనం ఆ టాబ్లెట్స్ కూడా ఇచ్చేయాలి. అక్కడ వెళ్ళి అక్కడ అందరినీ పలకరించి అందరితో మాట్లాడదాం. సో ఆఫ్టర్ 1.5 years తర్వాత కలుస్తున్నాం అందరినీ. చలో ఇప్పుడైతే మనం మామయ్య ఇంటికి వచ్చాం అనమాట. సో మీకైతే చూపిస్తాను. బంధువులందరూ వచ్చేసినారు. కొంచెం టెన్షన్, చాలా నెలల తర్వాత కలుస్తున్నాం అనమాట. సో కొంచెం టెన్షన్ ఉండే. సో వెళ్ళేసి మనం అయితే చూసి వచ్చేద్దాం. చాలా సో ఇప్పుడైతే మామయ్య ఇంటి దగ్గరికి వచ్చాం చేజర్లా. సో నేను చాలా రోజులు జరిగి అందరినీ మర్చిపోయాను, కానీ చూసినాను ఎక్కడ.
తాతయ్యలు మామయ్యలు బాగా ఈయన మామయ్య ఈయన చేజర్లో ఉండేది గలప ఉందన్నమాట. రక్కీ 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 వెల్కమ్ బ్యాక్. ఇందాక ఇక్కడ ఇందాక చూసారు కదా గోల. సో బంధువులతో సడన్గా చాలా సంవత్సరాలు కలిసాను అనమాట. అందుకని చాలా క్లమ్జీ అయిపోయింటుంది నాకు తెలిసి వీడియో అయితే. నాకైతే నేనైతే వీడియో తీస్తున్నాగానే అందరూ వచ్చి పలకరించేశారు. చాలా రోజుల తర్వాత కలవడంతో అందరూ ఫుల్ హ్యాపీ అనమాట. నేను హ్యాపీ, వాళ్ళు హ్యాపీ. అండ్ చూడొచ్చు కింద ఇంకా వాళ్ళు అక్కడ వెయిటింగ్, వెళ్ళాలి. అండ్ నేను ఇప్పుడు మా వాళ్ళ ఇంట్లో ఉన్నా అనమాట. అండ్ అది కూడా మా వాళ్ళ ఇల్లే చర్లలో వచ్చామన్నమాట. చూడొచ్చు చుట్టూ మీకు మొత్తం పంట పొలాలే. సో గాలిపటం కూడా, సో పెద్ద పండుగ అంటే సంక్రాంతి అంటే గాలిపటాలు ఉంటాయన్నమాట. సో గాలిపటాలు ఇక్కడ ఎవరో ఒక బాబు, సో అక్కడ వీళ్ళు ఎగరేస్తున్నాడు అనమాట అబ్బాయి ఎవరు. సో మొత్తం పంట పొలాలే ఉన్నాయి. సో ఫుల్లీ గ్రీనరీ, చాలా బాగుంటుంది అన్నమాట ఇక్కడికి వస్తే మాత్రం. ఆ ఫీల్ కానీ ఆ లవ్ అండ్ అఫెక్షన్ కూడా చాలా బాగుంటుంది. అండ్ ఇప్పుడు కిందకి వెళ్తే వాళ్ళందరూ అక్కడ వెయిటింగ్. సో వీళ్ళందరూ వెయిటింగ్ అనమాట ఇక్కడ. అండ్ ఇప్పుడైతే మనం కంటిన్యూ చేద్దాం, వ్లాగ్ అయితే కంటిన్యూ చేద్దాం. ఛార్జింగ్ ఇక్కడ పెద్ద ఇబ్బంది అయిపోయింది. యాక్చువల్గా నేను ఛార్జర్ తెచ్చుకోవడం మర్చిపోయాను యాక్చువల్లీ. సో అందుకని ఛార్జింగ్ బాగా ఇబ్బంది అయిపోయింది. అనవసరంగా మర్చిపోయాను అనిపిస్తుంది అనమాట. చూద్దాం, మనమైతే ఇప్పుడు వ్లాగ్ అయితే కంటిన్యూ చేద్దాం. హోప్ ఈ వ్లాగ్ అయితే నచ్చుతుంది అనుకుంటా అందరికీ. ఎందుకంటే ఫ్యామిలీ రీయునైట్, సో గెట్ టుగెదర్, సో అట్లా కలిసాం అనమాట. సో పండగకి అసలు అనుకోకుండా మేము నెల్లూరులో ఉండడం, సో ఇక్కడ రావడం అనుకోకుండా జరిగిపోయింది. వచ్చినందుకు అందరూ హ్యాపీ, మేము హ్యాపీ, నేను హ్యాపీ. చాలా సంవత్సరాల తర్వాత అన్నయ్య వాళ్ళని అందరినీ కలుస్తున్నాను అనమాట. అన్నయ్య వాళ్ళందరూ వ్లాగింగ్ బాగుందిరా, బాగా ఇంకా బెటర్ చేయొచ్చు అని చెప్పి టిప్స్ ఇచ్చారు, సజెషన్స్ ఇచ్చారు, అన్నీ ఇచ్చారు. అండ్ అయితే కిందకి వెళ్తే రచ్చరచ్చగా ఉంటుంది. వెయిటింగ్, వాళ్ళు తింటున్నారు అనమాట. సో లేట్గా వచ్చారు వాళ్ళు, అందుకని కొంచెం లేట్ అయింది తినేసరికి. కొంచెం రెస్ట్ తీసుకుంటాం, సాయంత్రంకి కొంచెం ధూమ్ధాం చేద్దామని చెప్పి ప్లాన్లో ఉన్నాం. సో ప్లానింగ్ ఎంతవరకు జరుగుతుందో లేదు, చూద్దాం. వ్లాగ్ అయితే కంటిన్యూ చేద్దాం. సీ యు దేర్. చెప్పాలి మదన్న. హాయ్ హాయ్ మా మదన్న. ఒకప్పుడు స్టైల్ అంటే మదన్న అనమాట. నేను చిన్నప్పుడు స్టైల్ క్వశ్చన్ లేదు, యూట్యూబ్ బ్లాగ్ సాయన్న స్టైలిష్ గాయ్. మా గ్యాంగ్లో కొంచెం స్టైలిష్ గాయ్ ఇప్పుడు ప్రెసెంట్. ఫ్యామిలీ పర్సన్ అయిపోయాడు బాబు. రీసెంట్గా పెళ్ళయింది, కొత్త పెళ్ళి కొడుకు. నేను వదిన వాళ్ళందరూ అక్కడ కూర్చోన్నారు. ఇక్కడ ఇప్పుడైతే అందరం ఇక్కడ తోట దగ్గరికి అయితే వెళ్తున్నాం. తోట, వాగు, కాలువ అన్నీ ఉన్నాయి అన్నమాట పక్క పక్కనే. సో అందరి దగ్గరికి అయితే అన్ని దగ్గరికి అయితే వెళ్తున్నాం. చూడొచ్చు మేము వెనకాల కాలువ. హాయ్ హాయ్ చెప్పు, కెమెరాకి హాయ్ చెప్పు, హాయ్ చెప్పు, హాయ్ హాయ్ చెప్పు. పెద్దమ్మ వాళ్ళు అందరూ వచ్చి
మదన్న వచ్చే ఫస్ట్ లేడీస్ అంటే ఫస్ట్. సో పెదమ్మలు, వదినలు, అత్తలు అందరు ఉన్నారనమాట. ఓకే వస్తున్నా. పెదమ్మలు, వదినలు, అత్తలు, చెల్లెళ్ళు అందరు ఉన్నారనమాట. గడిపారా? టోటల్ ఫ్యామిలీ మొత్తం ఇక్కడ ఉన్నారనమాట. సో రచ్చ చేస్తున్నారు. అక్కడ కొత్తగా పెళ్ళైన వాళ్ళు ఫోటో సెషన్ జరుగుతుంది. మావలు, బావలు, చెప్పు. హాయ్ బాబాయ్, వీడియో తీస్తాడు చూడు. హాయ్ బాబాయ్, హౌ ఆర్ యు డాగీ? చెప్పు ఏంటది? డాగీ పోదాం వెళ్దాం. ఏంటిది? ఎవరున్నారు? సో బెస్ట్ క్వాలిటీ మైక్ అయితే కొన్నాను, బెస్ట్ బ్రాండ్. హోప్ సో మంచి వాయిస్ వస్తుందని అనుకుంటున్నాను. అండ్ సింగర్స్ మంచి క్వాలిటీ అయితే రావడానికి మ్యాక్సిమం పుష్ చేస్తున్నాను అనమాట. సో మీ దగ్గర నుంచి నాకు సపోర్ట్ రావాలి. సో సపోర్ట్ అంటే మీ దగ్గర నుంచి లైక్ అండ్ షేర్ ఖచ్చితంగా వస్తే ఖచ్చితంగా క్వాలిటీ అంటే మీరు చెప్పకపోయిన క్వాలిటీ పెంచుతాను. బికాస్ ఆఫ్ దట్ మీరు ఇప్పుడు దాకా నాకు సపోర్ట్ పుష్ ఇస్తున్నారు. సో ప్లీజ్ ఇంకొంచెం పుష్ చేయండి బై లైకింగ్ ద వీడియో అండ్ సబ్స్క్రైబ్ మై ఛానల్. అండ్ పక్కన బెల్ ఐటమ్ని దాన్ని ఎలా కొట్టండి, టైం నేను తగిలిపోవాలి, అట్లా ఉండాలన్నమాట. మామూలుగా ఉండదు. సో ఎండ్ ఆఫ్ ద డే ఈ వీడియో మీకు నచ్చితే ప్లీజ్ లైక్, ప్లీజ్ షేర్, సబ్స్క్రైబ్ హ్యాష్ట్యాగ్స్ ఎక్స్ప్లోర్ డైలీ. సో నచ్చిందని అనుకున్నాను. అండ్ కొత్తలో ఒకటి క్రియేట్ చేశాను అండ్ అది కమ్యూనిటీ ట్యాబ్లో అయితే పోస్ట్ చేశాను. ప్లీజ్ నచ్చితే లైక్ చేయండి. మీరు ఈ ఇచ్చిన కొంచెం మోటివేషన్ వల్ల ఈ వీడియోస్ అన్ని ట్రై చేస్తున్నాను. సో ఇంకొంచెం ఎక్కువ మోటివేషన్ ఇస్తే, ఎక్కువ సబ్స్క్రైబర్స్ వస్తే ఇంకా ఎక్కువ కంటెంట్, ఎక్కువ మంచి క్వాలిటీ కంటెంట్ తీయడానికి ట్రై చేస్తున్నాను. సో బిగినర్ కాబట్టి కొన్ని మిస్టేక్స్ ఉన్నాయి, ప్లీజ్ రెక్టిఫై చేసుకుంటున్నాను. అండ్ మీరు చెప్పిన ప్రతి ఒక్క సజెషన్ నేను తీసుకుంటున్నాను. అలానే కామెంట్ చేయండి, ఏమేమి బాగాలేవో, ఏం బాగున్నాయి, బాగున్నా బాగలేకపోయినా కామెంట్ చేయండి. అవి నేను తీసుకొని బాగుంటే దాన్ని ఇంకా ఇంప్రూవ్ చేస్తాను, బాగలేకపోతే దాన్ని ఇంకా ఇంప్రూవ్ చేస్తాను. సో ప్లీజ్ లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. సీ యు నెక్స్ట్ వ్లాగ్. గుడ్ నైట్.